స్నోరింగ్కి హార్ట్ అటాక్కి గురకకి హార్ట్ అటాక్కి సంబంధం ఉంది అంటారు, ఎంతవరకు నిజం? 50% దాకా సంబంధం ఉంటుంది. ఎట్లా అంటే స్నోరింగ్ ఎక్కువ లైఫ్ స్టైల్ డిసీజ్తో అటాచ్ అయ్యి ఉంటుంది. సో స్నోరింగ్ ఎవరెవరికి ఎక్కువ వచ్చే ఛాన్స్ ఉంటుంది అంటే ఒబిసిటీ ఉన్న వాళ్ళకి, సో ఎక్సర్సైజ్ తక్కువ ఉండి ఒబిసిటీ ఉండి డబల్ చిన్ అట్లా అంతా ఉన్న వాళ్ళకి స్నోరింగ్ చేసే ఛాన్స్ ఎక్కువ ఉంటుంది. ఈ స్నోరింగ్ మూలానే బీపీ, షుగరు అన్నీ ఇంక్రీజ్. ఎందుకంటే స్నోరింగ్ మూలాన ఏంటంటే పర్సన్ ఎప్పుడు డీప్ స్లీప్లోకి వెళ్ళలేరు. సో డీప్ స్లీప్లోకి వెళ్ళకపోతే మనకి నిద్ర సరిపోతే ఏమవుతుంది, న్యాచురల్గా అన్నీ డయాబెటీసు, హైపర్ టెన్షన్ అన్నీ ఇంటర్లింక్డ్ ఉంటాయి అన్నమాట.